హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో గైస్, ఈ వీడియోలో వచ్చేసి మనకి టెక్ గ్యాడ్జెట్స్ సంబంధించిన ఒక యూస్ఫుల్ టూల్ అయితే మీకు అన్బాక్సింగ్ చేసి అయితే చూపిస్తాను. సో గైస్, ఈ యొక్క టూల్ వచ్చేసి మీకు 5-in-1 సాఫ్ట్ బ్రష్ మల్టీ ఫంక్షనల్ టూల్. సో ఇది వచ్చేసి మీకు ఒక గ్యాడ్జెట్స్ అనేది క్లీన్ చేసుకోవడానికి చాలా యూస్ఫుల్ అయితే అవుతుంది. సో ఈ యొక్క టూల్ కిట్లో వచ్చేసి మీకు 5 డిఫరెంట్ టైప్స్ ఆఫ్ టూల్స్ అయితే ఉంటాయి. సో వాటిని యూజ్ చేసుకొని మీరు మీకు గ్యాడ్జెట్స్ అనేవి ఎలా క్లీన్ చేసుకోవచ్చో మీకు ఇప్పుడు క్లియర్ అయితే చూపిస్తాను. సో మనకి ప్రోడక్ట్ వచ్చేసి ఈ విధంగా అయితే వచ్చింది. సో మీరు ఇక్కడ చూడవచ్చు. అండ్ మీకు ఫస్ట్ వచ్చేసి మీకు ఇందులో మనకి 3 టూల్స్ అయితే ఉంటాయి. సో ఒక 3 టూల్స్ అయితే చూపిస్తాను. సో ఈ యొక్క టూల్ వచ్చేసి మీరు ఇలా ఓపెన్ చేయాల్సి ఉంటుంది. సో ఫస్ట్ మీరు ఓపెన్ చేయగానే మీకు ఇక్కడ 2 టూల్స్ అయితే విజిబుల్ అయితే అవుతాయి. సో మీరు ఇక్కడ చూడవచ్చు, మీకు ఇది వచ్చేసి పెన్ లాగా అయితే ఉంది. సో మనకి ఇది పెన్ అయితే కాదు. సో ఇక్కడ మీకు ఈ యొక్క ఫస్ట్ టూల్ వచ్చేసి మీకు ఇక్కడ మీకు ఫస్ట్ టూల్ వచ్చేసి ఇది మీకు మెటల్ పెన్ టిప్. సో ఈ యొక్క టూల్ ని యూజ్ చేసుకొని మనకి ప్రోడక్ట్ లో మెన్షన్ చేసిన దాని ప్రకారం సో మన ఒక ఇయర్ బడ్స్ అయితే క్లీన్ అయితే చేసుకోవచ్చు. సో మీకు ఇక్కడ స్క్రీన్ మీద చూస్తున్న ఈ విధంగా. కానీ మనకి ఈ యొక్క టూల్ వచ్చేసి మనకు గ్యాడ్జెట్ సంబంధించిన ఛార్జింగ్ పిన్స్ కానీ ఇటువంటివి క్లీన్ చేసుకోవడానికి అయితే యూజ్ అయితే అవుతుంది. సో మీరు ఇక్కడ స్క్రీన్ అయితే చూడవచ్చు, మనకి దానికైతే యూస్ఫుల్ అయితే అవుతుంది. అండ్ మనం ఇలా క్లీన్ చేశాక సో రైట్ సైడ్లో మీకు సెకండ్ టూల్ అయితే ఉంటుంది, బ్రష్. సో ఈ యొక్క బ్రష్ని యూజ్ చేసుకొని మీరు ఎక్కడైతే మీరు క్లీన్ చేస్తారో సో అక్కడైతే ఆ డస్ట్ని అయితే రిమూవ్ చేసుకోవడానికి ఇది యూజ్ అయితే అవుతుంది. అండ్ నెక్స్ట్ టూల్ వచ్చేసి ఫ్లోకింగ్ స్పాంజ్. సో ఈ యొక్క టూల్ వచ్చేసి మనకి ఇన్సైడ్ అయితే ఉంటుంది. సో మీరు మళ్ళీ దీన్ని ఓపెన్ అయితే చేసుకోవాల్సి ఉంటుంది. సో మీరు ఇక్కడ స్క్రీన్ మీద అయితే చూడవచ్చు. సో మీరు ఇలా ఓపెన్ చేస్తే మీకు ఈ యొక్క ఫ్లోకింగ్ స్పాంజ్ అయితే ఓపెన్ అయితే అవుతుంది. అండ్ ఈ యొక్క స్పాంజ్ వచ్చేసి మీ యొక్క ఇయర్ బడ్ కేస్ అయితే మీరు క్లీన్ చేసుకోవడానికి అయితే యూజ్ అయితే అవుతుంది. సో మీకు ఇప్పుడు స్క్రీన్ మీద అయితే చూపిస్తాను. సో ఈ విధంగా వచ్చేసి మీకు ఈ యొక్క ఫ్లోకింగ్ స్పాంజ్ అయితే మీరు క్లీన్ చేసుకోవడానికి మీ యొక్క ఛార్జింగ్ కేస్ ఇన్సైడ్స్ క్లీన్ చేసుకోవడానికి అయితే యూజ్ అయితే అవుతుంది. అండ్ మీరు ఈ యొక్క ఫ్లోకింగ్ స్పంజ్ నుంచి ఫస్ట్ టూల్కి స్విచ్ అయ్యేటప్పుడు సో ఈ యొక్క స్పంజ్ని బట్టి మీరు అయితే లాగకండి. సో ఇక్కడ మనకి మిడిల్లో ఒక పోర్షన్ అయితే ఉంటుంది. సో ఈ యొక్క పోర్షన్ బట్టి తీసినట్టయితే సో మీకు స్పంజ్ అయితే ఊడి రాకుండా అయితే ఉంటుంది. సో గైస్, ఇవి మనకి ఈ యొక్క టూల్ కిట్లో ఉన్న ఫస్ట్ 3 టూల్స్. అండ్ నెక్స్ట్ 2 టూల్స్ గురించి అయితే చూసాం. సో నెక్స్ట్ 2 టూల్స్ వచ్చేసి మీకు ఇందులో అయితే ఉంటాయి. అండ్ ఇందులో మీకు 4th టూల్ వచ్చేసి కీ పుల్లర్. సో మీరు కానీ ఎక్స్టర్నల్గా కీబోర్డ్ కానీ యూజ్ చేస్తున్నట్టయితే సో మీకు ల్యాప్టాప్ కీబోర్డ్ కాకుండా సో మీరు ఎక్స్ట్రా కీబోర్డ్ యాడ్ చేసుకొని యూజ్ చేస్తున్నట్టయితే ఆ ఒక కీబోర్డ్ సంబంధించిన కీస్ రిమూవ్ చేసి సో మీరు డస్ట్ అయితే మీరు క్లీన్ చేసుకోవడానికి అయితే ఇది యూజ్ అయితే అవుతుంది. సో ప్రజెంట్ అయితే నేను ఎక్స్ట్రా కీబోర్డ్ అయితే యాడ్ చేసుకొని అయితే యూజ్ చేయట్లేదు. సో మీకైతే వీడియో చూపించడానికి సో మీకు ఇక్కడ ఇమేజ్ అయితే యాడ్ చేస్తాను. సో ఈ విధంగా మీరు కీస్ రిమూవ్ చేసుకొని సో మీరు డస్ట్ అయితే క్లీన్ చేసుకోవడానికి ఈ యొక్క టూల్ అయితే యూజ్ అయితే అవుతుంది. అండ్ ఫైనల్గా మనకి 5th టూల్ వచ్చేసి కీబోర్డ్ క్లీనింగ్ బ్రష్. సో మీకు ఇక్కడ ఈ 2 పార్ట్స్ని కానీ మీరు ఈ విధంగా జాయిన్ చేసినట్టయితే సో మీకు ఒక బ్రష్ అయితే రెడీ అయితే అవుతుంది. అండ్ ఈ యొక్క బ్రష్ని యూజ్ చేసుకొని సో మీ యొక్క కీబోర్డ్ సంబంధించిన డస్ట్ అయితే మీరు క్లీన్ అయితే చేసుకోవచ్చు. సో మనకి కీబోర్డ్లో మెయిన్గా ప్రాబ్లం వచ్చేసి సో మనకి ఒక్కొక్క కీ మధ్యలో కొద్దిగా గ్యాప్ ఉంటుంది కాబట్టి సో అందులో డస్ట్ అయితే క్లీన్ చేయడానికి సో మనకి కొద్దిగా ఇబ్బంది అయితే అవుతుంది. సో ఈ యొక్క టూల్ మీకు అయితే చాలా యూస్ఫుల్ అయితే అవుతుంది. సో మీరు ఈ విధంగా వచ్చేసి మీరు మీ యొక్క కీబోర్డ్ని అయితే క్లీన్ అయితే చేసుకోవచ్చు. అండ్ మీకు ల్యాప్టాప్ సంబంధించిన ఎడ్జెస్లో కూడా మీరు ఇది క్లీన్ అయితే అవుతుంది. సో మీకు ఇందాక చూపించిన ఈ యొక్క 5 టూల్స్లో నాకు వచ్చేసి ఈ యొక్క టూలే బెస్ట్ టూల్ అని అయితే చెప్పుకోవచ్చు. సో నాకైతే ఈ యొక్క 5th టూల్ మాత్రం చాలా యూజ్ అయితే అవుతుంది. సో మీకు ఇప్పుడు నేను చూపించిన ఈ యొక్క 5 టూల్స్లో ఏ టూల్ ఎక్కువగా యూజ్ అవుతుందో మీరు కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. సో నాకు వచ్చేసి 5th టూల్ అయితే చాలా యూజ్ అయితే అవుతుంది. సో నా ఒక కీబోర్డ్ సంబంధించిన డస్ట్ అయితే రిమూవ్ చేయడం. సో ఈ యొక్క టూల్ సంబంధించిన ప్రైసింగ్ గురించి మాట్లాడుకున్నట్టయితే సో ఈ యొక్క ప్రోడక్ట్ వచ్చేసి నేను అమెజాన్ నుంచి అయితే పర్చేస్ అయితే చేశాను. అండ్ ఈ యొక్క ప్రోడక్ట్ మీకు అమెజాన్లో ఇన్ని డిఫరెంట్ ప్రైజెస్ తోటి అయితే అవైలబుల్ అయితే ఉంది. సో మీరు ఇక్కడైతే చూడవచ్చు. అండ్ నేను వచ్చేసి 89 రూపీస్కి అయితే పర్చేస్ అయితే చేశాను. సో మీకు ఇక్కడ ఒక కన్ఫ్యూజన్ అయితే వచ్చి ఉండొచ్చు, ఒకటే ప్రోడక్ట్ ఇన్ని డిఫరెంట్ ప్రైజెస్లో ఉంది కాబట్టి సో మనకి క్వాలిటీ ఏమైనా చేంజ్ ఉంటుందా అని. సో గైస్, నాకు తెలిసి మీకు క్వాలిటీలో ఎటువంటి చేంజ్ అయితే ఉండదు. సో ఇక్కడ మనకి డిఫరెంట్ సెల్లర్స్ వచ్చేసి డిఫరెంట్ ప్రైస్కి అయితే సెల్ చేస్తున్నారు. సో ప్రోడక్ట్ క్వాలిటీ మాత్రం సో మీకు ఇక్కడ ఉన్న అన్ని ప్రోడక్ట్స్ సేమ్ అయితే ఉంటాయి. సో మీరు తక్కువ బడ్జెట్లో పర్చేస్ చేయడానికి అయితే ట్రై అయితే చేయండి. సో మీకు ఈ యొక్క అమెజాన్ సంబంధించిన లింక్ వచ్చేసి డిస్క్రిప్షన్లో అయితే ఇస్తాను. సో ఆ ఒక లింక్ క్లిక్ చేస్తే మీరు డైరెక్ట్గా అమెజాన్కి అయితే వెళ్తారు. సో మీకు ఇంట్రెస్ట్ ఉంటే పర్చేస్ అయితే చేయొచ్చు. సో మీకు డిస్క్రిప్షన్లో నేను పర్చేస్ చేసిన 89 రూపీస్ సంబంధించిన లింక్ అయితే ఇస్తాను. అండ్ ఒకవేళ మీరు కానీ వీడియో లేట్గా చూసినట్టయితే సో ఒక ప్రోడక్ట్ ప్రైస్ అయితే చేంజ్ అయితే అవుతుండొచ్చు. అండ్ అలాగే మీరు కూడా అమెజాన్లో లేదంటే ఫ్లిప్కార్ట్లో ఏమైనా ప్రోడక్ట్స్ వచ్చేసి ప్రైస్ డ్రాప్ అయినప్పుడు లూట్ ప్రైస్లో కానీ మీరు పర్చేస్ చేయాలనుకుంటే సో మీరు మన ఒక టెలిగ్రామ్ డీల్స్ గ్రూప్లో అయితే జాయిన్ అవ్వచ్చు. సో మీకు డిస్క్రిప్షన్లో ఈ యొక్క టెలిగ్రామ్ సంబంధించిన లింక్ అయితే ఉంటుంది. సో ఒక లింక్ చేసి మన ఒక టెలిగ్రామ్ డీల్స్ గ్రూప్లో అయితే జాయిన్ అయితే అవ్వండి. సో గైస్, ఈ యొక్క వీడియోకి అయితే ఇంత గైస్. ఈ యొక్క వీడియో మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. సో మీకు కూడా ఎటువంటి యూస్ఫుల్ గ్యాడ్జెట్స్ తెలిసినట్టయితే సో కామెంట్ అయితే చేయండి. సో నెక్స్ట్ వీడియోలో ఆ ఒక గ్యాడ్జెట్స్ని అయితే మీకు అన్బాక్స్ చేయడానికి అయితే ట్రై చేస్తాను. సో ఈ యొక్క వీడియో అయితే మీకు హెల్ప్ఫుల్ అయితే అవుతుంది అనుకుంటున్నాను. సో ఇటువంటి వీడియోస్ కానీ మీరు కానీ చూడాలనుకుంటే సో మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ సబ్స్క్రైబ్ చేసుకున్నాక మర్చిపోకుండా పక్కన బెల్ ఐకాన్ అయితే ఆల్ నోటిఫికేషన్ అయితే ఆన్ అయితే పెట్టుకోండి. సో నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ అయితే వస్తుంది. సో గైస్, థ్యాంక్ యూ అండ్ జై హింద్.